證道分別做聖，歸予耶和華，請鄭牧師。咱的上帝是至聖至尊，咱就將伊應該得著的呵咾歸予咱的天父上帝。咱的上帝是聖潔，咱既然已經信伊，咱就愛追求過聖潔的生活。咱雖然做袂到，但是咱通祈禱，咱做伙同心來祈禱。活命的主，當你的囝兒查某囝倒來到厝裡，佇教會，阮同心聚集，就親像出國的囡仔倒來揣老爸老母。主，阮期待對老爸老母的溫情佮伊的話來得著造就。求天父上帝幫助阮今仔日這個禮拜，予阮會當聽你佇3500年前對以色列人佇西奈山跤所設立的約，恁著分別做聖。主啊，你共以色列人講，著將你的話佮你的約教示囝兒，予𪜶遵守，予阮做祭司的國度，做聖潔的百姓。主耶穌，當你欲離開世間的時，你嘛為著眾人祈禱，就是今仔日阮所恭讀的這个約翰福音十七章，是你為著你的學生所發出的祈禱，講：恁雖然踮佇這个世間，但是恁無屬世間。主，你真清楚幫助阮，予阮意識著，阮做基督徒了後，阮的人生欲有無仝款。阮愛意識著，阮有分別做聖，返璞歸真。求天父上帝幫助阮佇今仔日的禮拜，主啊，不但佇阮心中有這種的覺醒，閣佇阮的肉體欲望的頂懸有這種的氣力，通過無仝款的生活，是就講是，毋是就講毋是。主幫助阮佇今仔充滿濟濟世俗的想法的時代，阮猶原遵守上帝你的話，阮無打折，盡力做大，主幫助阮。阮佇你的面前懇求主你對阮講話，阮按呢懇求祈禱，我靠耶穌基督的聖名，阿門。今仔咱讀兩段聖經，這兩段聖經的時間點，當時上帝對世間人講的話，攏有伊真特別的時間，伊的時間點。咱所讀的出埃及記是一個以色列人，就是一個家族，對做奴才的身份，欲變做一個新的獨立自由的國家。猶太人出埃及的時，佇西奈山拄開始出來的時，上帝對𪜶所講的話，恁著守我的話，守我的律例，我佮恁的約定的確欲照按呢行，愛教恁的囡仔守，分別做聖。雖然咱活佇這世間，但是無屬這世間。這嘛是主耶穌，伊為著伊的學生祈禱，佇耶穌欲上天的最後彼個黑暗，耶穌用約翰福音十七章真完整的為著伊的學生的祈禱，不但為著2000年前彼12個耶穌的門徒，也為著2000年來所有信耶穌基督的基督徒。所以，咱既然信耶穌，咱就對伊的話、對伊的祝福中間來過一个真無仝款的生活。咱來到伊的面前，咱佇今仔日有兩个功課：第一，有意識著咱的生活應該佮一般的人無仝款。若無，咱的信仰對咱的人生來講有啥物利益？求平安、添福壽嗎？咱信這个上帝是至聖至尊、是榮耀的上帝。咱的生命嘛會因為伊來無仝款。願天父上帝幫助咱返璞歸真。返璞歸真的意思就是講，當咱出去外面𨑨迌，有可能囡仔佇彼个塗粉的中間，倒來到厝就規个面烏趖趖，身軀嘛太過爛落。所以爸爸媽媽就緊共伊洗身軀。咱佇這个世間的生活嘛，猶原親像按呢。咱佇這个世間有真濟的想法，有真濟觀念，有真濟無仝款的生活習慣。朋友共咱相招，少年囡仔細漢的時陣，特別查埔囡仔，長大人好親像攏愛學食薰。所以少年囡仔出去的時陣，朋友若丟一支煙予你，你若無食薰，好像你很不上道，你不在江湖的這種一份子。但活佇這个世間有真濟無仝款，咱欲換怎樣？對這个世間講，阮的是無仝款的人生。願天父上帝幫助咱，包括幫助咱的囡仔。我對細漢就一直咧想，我佇細漢的時陣就有一種真啊，我家己感覺真無仝款的一種的特質，就是我閣有小小的叛逆性。啊，無論是大佮細，攏我家己講的啦。吼，我佇細漢就有一寡我家己意識著我的主張，一路行到今仔日，我一直咧想講，我的人生，我的信仰到底有予我啥物種的無仝款？兄弟，咱活佇今仔這个時代，是一个幸福的時代，是一个充滿文明的時代。但這个時代嘛愛足細緻，因為這个時代有真濟，予咱佇人生中間無仝款的挑戰。雖然咱佇今仔時代有充滿真濟的這个經濟改善，70年前的台灣佮今仔這个台灣大大無仝款。但是今仔日的台灣穿甲掠袂牢，吼，咱若佇台世界，吼，咱今仔日行路嘛足有風的，毋是因為台積電，是因為咱台灣這个整個社會真正有無仝款，閣進入一个全世界上重要的講做 AI，但是這个 AI 敢會當予咱真正的信仰嗎？咱佇今仔時代，咱欲怎樣生活？世俗的想法，全世界文明科技，攏咧影響全世界的教會。恁敢知影？歐洲傳予咱福音的教會，歐洲美國，𪜶佇這一世紀的中間，差不多攔腰折半。有真濟歐洲傳福音予咱的，咱的處女地就是對蘇格蘭來彼个國家，𪜶的神學院欲關起來，𪜶的教會親像一个咧予啊外國人遊覽的一个觀光的所在那爾。到底發生了什麼事情？兄弟姊妹，今仔這個時代，教會拄著某一種的，特別是經濟、科學佮哲學的影響，所以咱共伊稱為俗世的神學。俗世毋是歹，俗世就是講，伊來到這个土地，伊道成肉身，伊來到這个土地，伊就活佇彼个土地，伊佮彼个文化對話，伊佮彼个文化有互相的影響。所以台灣的教會無親像歐洲的教會，但是好親像又閣親像歐洲的教會。台灣的基督徒無親像以色列人，但是好親像閣活佇以色列人的想法的內底。兄弟姊妹，就是這麼一回事。所以你今仔日咱欲按怎看咱家己的教會拄著啥物種的衝擊？佇今仔日這種的時代，有真濟基督徒慢慢變做又追求靈修，又追求伊內面的彼个敬天愛人的想法。但是，伊無閣再有宗教，伊嘛無閣再去禮拜堂。雖然伊猶原追求一種人愛做好人，人愛做良善的人，人愛追求敬天愛人，但是真濟基督徒這擺慢慢嘛失落伊感覺講絕對愛做禮拜，這種不妥協、絕對的，人活佇這个世間呢，某一種的特別的堅持。咱活佇今仔這个時代，毋是叫咱嘛佮這个時代生活，毋是。所以耶穌佇伊的話中間，伊講：恁踮佇這个世間，但是恁無屬這个世間。咧共咱講就是講，我們活在這個世界上，要跟世界上做朋友，但是不妥協，是就是，毋是就毋是。咱猶原生活佇這个世間，但是咱無屬這个世間，因為咱欲為著這个世間發光，咱欲為著這个世間活出上帝予咱的祝福，予咱的親人嘛會因為按呢來受祝福。願咱佇今仔這个禮拜，上帝對咱講話，咱每一个人攏有信仰的歷程。雖然我活佇一个第四代，到我是第四代的基督徒的家庭，我，但是我細漢的時陣，雖然戇戇仔信，真正信，但是我一生無不停留佇我初信的細漢的時代。人的一生攏會對著這个時代的潮流有改變，所以我一生好親像咧回想，細漢我的阿公共我講的話，我的爸爸媽媽共我講的話，後來我入去神學院老師的時，老師神學院的老師共我講的話，我有共𪜶聽，但是我無全部的話攏100%接受。特別是當我到西方的神學院的受教育的時陣，𪜶所講的道理，佮我細漢所受的倫理道德，佮真濟生活好親像無完全一致。所以我有保留講老師為啥物按呢講，我靜靜聽。我一世人攏咧想，彼个無仝，佮我應該選擇的立足點，毋是老師講就對，嘛毋是爸母講就對，但是聖經怎樣講？這是我一直佇我人生中間咧揣，我一直咧揣講人活佇這个世間，欲怎樣進入到一个真正完全深層的幸福的真理。今仔日有真濟人真𠢕講，吼，會當講如何會幸福，如何趁大錢，如何按怎？但是佇人的一生中間，有啥物是一種絕對會當予人進入到你啥物攏無愛共人換，因為你已經得著一个上寶貝。你講我歡喜為著我所得著的，我堅持到我一生的落尾，不妥協，不出賣我的靈魂。求天父上帝幫助咱佇今仔這个禮拜，每一个兄弟姊妹，咱攏共上帝禱告，求上帝聖神幫助我，成做有智慧的人，幫助我的一生會當行佇一條正確的道路頂，懸到我一生的落尾。咱活佇這个充滿引誘的時代，真濟人，真濟大師，對也講，毋對也講。最近新聞咧報台東有一个查某的啊，可能就是咱咧講所謂童乩，這講這類，哈，驚天駭世的，伊的理論，伊的方法，伊表達的是，但是咱嘛看著講，當伊去掛香的時陣，伊邊仔嘛下下客客一大人咧對。兄弟姊妹，咱到底佇咱的人生中間，咱敢已經心頭了有定，知影講我已經得著，我嘛已經選擇行佇一條有價值、閣正直的道路中。願主施恩賜福予咱。對我來講，我感覺我真感恩，因為我有揣著。不但我是大人，後來到我到中年以後，上帝予我認捌真濟信仰的前輩，𪜶的主張啊，𪜶的生活方式，對我有真大的改變。包括這禮拜，這禮拜我為著欲共咱分享這个佇世俗的時代，欲怎樣活出一个分別為聖、返璞歸真的這種的基督徒的生活。我嘛認真咧想，嘛認真咧揣，我嘛咧想聖經欲按怎會當用簡單的話解說，予咱兄弟姊妹了解。所以佇咧咧準備的過程中間，上帝閣予我熟悉一个新的朋友、新的老師，袂使講新的朋友啦，其實已經拄拄過往無無幾年。這个人叫做 Kim 啊 Taylor，這个人伊是佇美國的曼哈頓開拓一間教會，叫做救世主基督長老教會。啊，這个人活佇這上帝予足大的睿智。當我讀著伊的故事，我嘛共上帝討一項講：上帝，我是一个愚戇的人，對真濟今仔日世間所講的道理佮發生的代誌，有當時我感覺怪怪，但是我講袂清楚。恁敢捌有拄著這種的代誌？無論是道德的問題，無論是你的價值觀念的問題，無論是你人生情慾的問題，有真濟時陣，咱感覺怪怪，但是咱講袂清楚。啊，這个 Tim Berry 這个人，Terry 這个人，伊佇曼哈頓彼个所在，就是全美國來計，咱講世界之都啦，紐約，哦，the best，the worst，上好上歹攏佇彼个所在，哦，因為是全世界內的金融啊，包括科技，包括這个股票等等，佇彼个所在充滿世界精英，啊，這个牧師佇彼个所在做𪜶的牧師，𪜶感受著這个時代拄著真濟引誘佮錯誤的想法，包括咱咧講的啊，就是經濟論的經濟，吼，真濟的問題，予真濟少年人活佇趁錢，所以這個牧師欲按怎共𪜶講話？當我聽著伊看著伊的故事了後，我共上帝禱告，主啊，伊有的智慧我嘛欲有。伊有啥物智慧？伊對聖經有堅持，但是伊對人無採取彼種責備、審判啊，佮審判的字眼。伊對伊身邊無仝款有無仝款主張的人，伊有包容；但是對身邊這無仝款的主張，伊提出來，真簡單對聖經內底原則，真溫柔陪伴遐少年人，佮伊身邊的基督徒。兄弟姊妹，願所有的教會攏享受這種佇真理內底的滿足、滿足的喜樂。這个人就是佇我一生中間一个真要緊的人。這个人佮我一个祈禱講，啥物攏無愛，干焦愛上帝；啥物攏毋驚，干焦驚上帝。這个人叫做約翰衛斯理，John 衛斯理這个人，伊嘛影響一个真出名，咱昨佇告別式所唱彼條《奇異恩典》彼條歌的作者 John Newton。兄弟姊妹，願天父上帝幫助阮，真的假不了，假的真不了。這个人伊佇一生中間最後一句話，伊講：我感謝上帝，我一生何等的甘甜，我一生實在是太好了。為啥物好？因為上帝佇我一生陪伴我。當我目睭欲閉，我感覺心安，我感覺沒有遺憾。這個人的一生是真精彩的人，這個人一生為著上帝來活，但是伊一生其實毋是為上帝來活，是伊一生上帝踮佇伊的生命中間，伊來活。願天父上帝幫助咱每一個兄弟姊妹，都有一份沒有遺憾的生命。佇聖經中間叫做滿足的喜樂。願上帝賞賜咱每一個兄弟姊妹，對少年嘛是按呢感覺，對中年嘛是按呢感覺，叫老人目睭欲閉進前嘛是按呢感覺，無簡單。少年的時陣會滿足較簡單，玩具都有啊。但是到中年的時陣，這個玩具無閣會當滿足咱，為什麼？因為我們要玩真的，所謂的玩事業，一定愛佇事業頂懸有成就的人，伊才會感覺。那按呢，你選擇啥物是你一生的事業咧？人到一生欲結束進前，這个攏過去啊，敢毋是？無論你過去的態度，無論你過去的學歷，無論你過去的經濟，甚至你所欠佇銀行遐的錢，咱嘛帶袂走。對少年到中年到年老，一生攏有滿足的喜樂，何等的福氣！因為咱的信仰就是按呢共咱講。願上帝佇今仔日的聖經對咱講話，幫助咱的兄弟姊妹。當咱佇社會中間講聽著的濟濟價值觀念、倫理觀念，佮濟濟想法，咱無急欲做選擇，愛誠做有思考能力的人。今仔這個 AI 驚死人，但是若袂曉用 AI 的人，伊就是一個袂曉用審判判斷能力佮思考能力去使用 AI 的人。因為 AI 無100%攏對，咱有判斷能力，通聽講伊講的是對佮毋對。我舉一個例，我真敬畏的一個老師叫做宋傳成牧師，伊是全世界中間真出名的一個神學家，佇全世界真出名。我若出去國外開宣教會議的時，有真濟人攏共我講，我捌讀過恁台灣有一個牧師叫做宋傳成，伊的冊啊，就想欲共我討論講，彼個老師所講的是啥？其實伊的冊我讀無幾本啊，但是伊真正是一個真偉大的思想的神學家。伊捌來訪問咱的教會，啊，我嘛有機會通過按呢，共伊深談，共伊交陪。啊，我真好奇這個人伊家庭是出佇啥物家庭？啊，我所以 Google 講，想欲知影講伊的出身是啥物？其實伊出生佇一個足平凡的啊，一個做工人的家庭。啊，但是因為伊外國太出名，所以佇台灣吼，這個 Google 揣無啥會著伊。少年的時陣，伊的母會佇佗位啥物人？啊，我就用 AI 去問啊，因為佇 Google 無好揣。啊，彼個 AI 閣共我講，哇，你這個問題是講了足讚。這個人是亞洲足出名的神學家，伊是一個韓國人。我就共伊講，你咧臭屁，嘿，伊毋是韓國人，伊是台灣人。哇，伊就轉過講，啊，對對對，我誤會了這個字，應該他是一個台灣神學家。我講這個笑話毋是笑就過。咱若無思考的能力、思考的習慣、判斷的能力，今仔這個 AI 常常變做另外一個上帝呢？兄弟姊妹，咱活佇這個時代，求天父上帝賞賜咱，真正跟著主耶穌，誠濟有判斷的能力，有選擇的能力，嘛有主張的能力。求天父上帝幫助咱今仔个禮拜，我無題目，無用這個做題目，因為尊重上帝話出埃及記講，你們要分別為聖，歸耶和華。初生的果子，初生的大大囝，羊羔來所生第一隻羊，𪜶攏共伊當做是第一份的禮物，毋是我刣來食，提來用。所以第一出來頭水的，啊頭水的，就是上好的、上有價值的，先獻予上帝。伊講分別做聖歸予耶和華，但是佇這個所在，我欲共咱講分別做聖，其實是兩句話：分別做聖，返璞歸真。返璞歸真就是講，咱佇外面江湖流浪一段時間，咱重新倒來到佇原來彼個單純清氣上，叫做做清氣的心，有重新有正直的神。聖經為啥物按呢講？就是這個意思。願咱佇今仔這個禮拜，我欲共咱講兩項。第一，歸予耶和華做聖潔的百姓，分別做聖。佇今仔這個聖經，伊是出埃及了後，猶太人來到曠野，佇彼個西奈山跤3個月，上帝頒布伊的 𪜶帶佮伊的誓約，訂契約有伊的條例，有伊的規矩。佇彼个所在，伊講摩西佮亞倫，恁愛去共你身邊的兄弟姊妹講，𪜶是歸佇我猶太人，對今仔日開始是屬佇我的百姓。伊講做祭司的國，祭司的國的意思就是講，欲佇這个世界來代表上帝。祭司的意思就是佇這个世界來代表上帝。伊予人通過伊看著上帝。祭司佇原本的啊，這个聖經的中間有一个佇拉丁文，伊叫做造橋者。造橋，咱聽有無？鋪一條橋，予人通過我的信仰，行去到上帝的面前。兄弟姊妹，咱一生有使命，咱一生有責任，咱一生嘛有真尊貴的態度。願天父上帝幫助咱。第二章聖經佇約翰福音十七章，拄才牧師共咱解說。約翰13章佮十七章是耶穌最後欲離開世間，彼暗所講的話，所講的祈禱。13章到16章是耶穌的講道，十七章是耶穌為著伊學生的代禱。恁讀的時陣，恁愛用第一啊第二人稱來讀，就是耶穌所講予別人聽的，其實就是欲講予你我咱聽。雖然咱無佇現場，無佇2000年前，但是約翰所記錄這个話，就其實就是咧共千秋萬世、世世代代基督徒講。古早耶穌講的話，今仔日耶穌愛我講予恁聽。求天父上帝幫贊，耶穌講按怎？伊講我無屬這世間，所以恁著愛親像我，嘛無屬這世間。我來到這个世間，但是我無屬這个世間，所以恁踮佇這个世間，就親像我，是活佇這个世間，活佇這个世間，毋是無路用，咱來出街食菜。信仰耶穌無叫所有基督徒攏出街食菜，無。伊共講，恁活佇這个世間，做工做鹽，因為咱活佇世間，這个世間有咱活佇這个世間的使命。求天父上帝幫助咱佇今仔這个禮拜，耶穌閣為著伊的門徒祈禱，伊講願你，這个你是指天頂的上帝。耶穌為著伊的門徒共天頂的上帝祈禱講，求你用真理，予𪜶得著清氣。聖這个字本身有清氣的意思，聖這个字有無仝款的意思，聖這个意思有尊貴的意思。所以，願天父上帝用伊的真理，就是聖經中間對頭到尾所講的這个話。兄弟姊妹，咱做禮拜聽講道，毋通斷章取義，因為是咱真容易予牧師中間的一句話感動，但是就聽頭聽尾，無聽尾。有當時咱就通進入到家己咧思考，彼句話到底啥物意思？啊，咱就聽無著後壁段。聖經上驚就是斷章取義，咱來讀聽頭聽尾，愛整個完整。所以，假使你佇禮拜中間無無真煞拍聽牧師一直講落去，你咧咧想你的問題，毋免煩惱，牧師袂共咱責備，因為是聖神欲特別對彼句話，閣繼續講牧師講無了的話。所以這毋是一个規矩，這是一个生命成長的過程。求天父上帝用伊的話，予咱知影講，咱所聽的聖的經是佮外面的經是無仝款。咱所得著的智慧是佮外面的哲學無仝款。哲學是人的知識，哲學是人的道理，哲學是人的想法。但是神學是上帝的話，是上帝的想法，是上帝的真理。所以哲學佮哲神學是無仝款。願天父上帝幫助咱佇今仔的時代，主耶穌講：我為著恁家己的緣故，我家己分別做聖。這是我今仔日第一個欲共兄弟姊妹講，為啥物家己分別做聖？家己分別做聖的意思，就是有意識著，這是一種的覺醒。家己這个意思特別強調，就是講我是一個選擇無仝款生活的人。所以耶穌嘛共伊學生講：我原本是上帝的囝，坐佇天頂，但是為著恁的緣故，我來到這个世間，總是我嘛為著恁的緣故，我家己成聖。佇這个所在講，恁嘛愛學我，有意識著，恁佮我的關係了後，恁的人生欲無仝款。願天父上帝幫助咱了解，嘛佇主的面前講，主我願意。從我信主了後，我願意我的一生是無仝款的。我嘛佇你的主張中間做我的主張。佇這个世間雖然有真濟的主張，我好親像佇𪜶中間攏予𪜶笑講，恁做基督徒真戇。但是佇信仰的中間的價值選擇，世間人看做戇，但是咱看做寶貝。因為咱所知，咱所選的路是一條永活的路，是一條可長可久的路。求天父上帝幫助咱佇今仔這个禮拜中間學習有一个習慣，予上帝對咱講話。當上帝用伊的話對咱講話時陣，就是咱人生欲開竅的時刻。當上帝用伊的話對咱講話時陣，就是咱人生開始欲產生佮上帝對話。思月老師昨昏分享就是按呢。以前我咧讀話，攏是咧共上帝講，我的祈禱攏是咧共上帝講。但是後來慢慢我才感覺講，信仰毋是干焦共上帝講，是聽講聽講。然後我就發現講，原來上帝伊真正的主張是這種的意思。求天父上帝幫助咱每一个跟隨耶穌的人攏幸福。到咱一生落最後落尾，目睭欲閉時，咱是充滿一个期待，講主人生真精彩，閣來閣較精彩。人生真精彩，但是閣來閣較精彩。為什麼？因為這个時陣我目睭若閉，其實我是一上天佇上帝你施恩寶座的面前，我的人生是另外一種的開始。求天父上帝幫助咱今仔這个禮拜，分別罪性的意思就是有所為，有所不為。這種的模範是對咱所信的耶穌，所以咱活佇這个世間，著愛佮人無仝款，無仝款毋是因為你穿衫無仝款，你的頭毛染做無仝款的色，人的無仝款是發自於內心中間，咱的生命的智慧、咱的主張、咱的品格，佮咱的態度。兄弟姊妹，咱佇這个世間無仝款，是因為上帝將伊的無仝款囥佇咱的內底，咱自然而然才有能力通無仝款。一開始牧師共咱講，至聖至尊的上帝，上帝若將伊這種至聖至尊榮耀寶貝的畫面囥佇咱的內底，咱自然而然就有價值，不是有價碼，有價值。佇咱的人生中間，咱就成做真有價值的人生，毋是佇保彼个百貨公司吊佇遐咧賣的衫，伊吊一個牌，然後講這領衫欲賣幾兩銀，毋是。咱成做一個有價值的人，佇這个人生，對家庭有貢獻，對社會有貢獻。咱回應上帝，予咱來到這个世界。所以第一，我欲共兄弟姊妹講，想這句話，耶穌講我家己分別做聖，我嘛欲共兄弟姊妹邀請講，恁愛想好。然後共上帝講我願意。家己的意思就是自我的選擇、自我的覺醒、自我的決定，這是一種的意識。人活佇這个世間，每一个人攏有這種的意識。有的人意識是負面的，有的人意識是太高了，驕傲與自卑。但是咱的意識是毋是看甲拄拄仔好？看我家己成做一个拄拄仔好，就是上帝目睭伊看我做寶貝，按呢就夠額。求天父上帝幫助咱家己分別做聖。願咱佇今仔這个禮拜，每一个兄弟姊妹，你欲離開進前，你攏共上帝講，對今仔日開始，予我重頭生，予我的生命無仝款。兄弟姊妹，幫助你的囡仔，幫助你的囡仔。當你的囡仔若拄著困難的時陣，今仔日我講的這个故事，這个人叫做啊 Tim Barry 這个牧師，伊講毋通用責備的話，毋通用彼个審判的話，毋通共伊定罪。你會當溫溫仔共伊講，但是你愛學上帝的話，你才有能力通講會清楚。若無，就算做你有上帝的話，無聖神的幫助，有當時你講的話，對方嘛無一定願意聽。願天父上帝幫助咱佇今仔這个禮拜，每一个兄弟姊妹，上帝聖神搖動你的心，你對心中講：主，我願意，我願意選擇過一个分別做聖分別做聖的人生。對今仔日開始，我所講的話無凊彩講。主啊，對今仔日無好的想法，我無愛予伊入我的思想的內底。主啊，我的手對今仔日開始，無愛做彼種無應該做的代誌。兄弟姊妹，分別做聖了後，你就會有所為，有所不為。無論是佇公司，無論是佇教會，任何已經歸上帝的，無論是錢，無論是所有的一切，你攏毋敢隨便共偷，共拍垃圾。願天父上帝幫助咱，毋是別人共咱感動，是咱心中講，我欲家己選擇。無人共我指導，無人共我感動，我猶原是照按呢信實來過我的一生。主幫助咱，咱若無聖神的幫助，咱無人會通按呢到按呢一生無跋倒，無做毋著。求天父上帝幫助咱。耶穌所講的話太寶貝，伊講為著恁的緣故，我家己分別做聖。兄弟姊妹，為著你的囡仔緣故，你嘛愛家己分別做聖。做長執的兄弟，咱佮牧師，咱佇教會內底愛為上帝緣故，嘛愛分別做聖。做老爸愛有老爸型，做老母愛老母型，做牧師愛牧師的型，做長老做長執，敢愛有做長執佮長老的型？必然是按呢，敢毋是？連咱厝邊嘛共咱講，恁基督徒佇阮的目睭來看，應該是佮阮無仝款的，應該到這個社會標準，敢毋是按呢？願天父上帝幫助咱，咱無驕傲，但是佇這個世俗化的衝擊，佇真濟今仔這個以人為尊的觀念，以人為尊佇信仰中間是一個真重要的課題，但是嘛是一個真挑戰的一個真挑戰的問題。伊重要就是人毋通看輕家己，因為咱是上帝寶貝仔囝。但是以人為尊，就是講人袂當看家己超過天頂的上帝。佇上帝面前，你愛永遠愛知影，獨獨伊是上帝。求天父上帝幫助咱以人為尊的意思，咱不卑不亢，佇上帝面前選擇真適當的態度。求天父上帝幫助咱佇今仔日的禮拜，意識著咱家己佇今仔日的人生中間，咱欲過無仝款的生活。兄弟姊妹，為著你的囡仔過清氣的生活，願天父上帝幫助咱每一個兄弟姊妹，將來恁的囡仔是上帝手中寶貝，那一個展露光芒的彼個榮耀的華冠。主幫助咱佇今仔日的禮拜，我所講的就是這個人。這個人佇紐約曼哈頓，伊的名其實其實毋是叫做 Tim 啦，Tim 是一個簡寫提摩太的意思啊，Timothy 就是提摩太，Tim Barry 這個人，伊寫幾本冊，雖然我猶未讀，但是我聽伊的故事了，我決定若有機會我欲來讀伊。對通過讀冊會當認捌真濟好朋友，對通過讀冊會當認捌真濟好的老師。人講秀才不出門，能知知天下事。今仔這個時代真正是按呢啦。你買買冊滿滿規厝間，但是不如你按怎啊？去共下載彼個 Gemini 佮彼個啊 Chat 啊，但是愛細心，因為親像我拄才所講彼个故事，伊嘛會共你糊弄呢。吼，因為大數據無代表是絕絕對的真理，伊是一個統計學出來的結果爾。人愛有能力讀有，人愛有能力通判斷，人愛有能力通判斷佮讀有的理由是因為人內底有上帝聖神，人內底有上帝聖神，咱自然而然就有判斷的能力佮讀有的亮光。若無上帝聖神，人若無尊主尊上帝做大，人心中就無上帝。願天父上帝幫助咱，這個人講我為什麼這麼樣的相信？兄弟姊妹，咱做基督徒有所為有所不為，就親像這本這冊名。我所相信，我信故我在，我思故我在。你捌聽過這種冊名無？我所信，我所思考的，這個觀念就成做我活出來的觀念。太濟這種的冊哲學家，冊較讀會了。願天父上帝幫助咱，咱雖然無一定讀會了這个冊，但是若有聖經佇你的內底，兄弟姊妹，彼個感動，咱共伊叫做土法煉鋼。但是彼個感動太重要，土法煉鋼就是上帝佇人的內心，予人有良心，伊發覺，伊覺醒。所以，咧聖神的感動對人來講就是一個直覺，但是若是正確的直覺，對人來講是非常的可貴。毋通看輕家己，就算做咱無經驗，就算做咱無學歷，但是若有上帝聖神佮咱相佮佇底，有時囡仔人所講的話贏過老師所講的話。求天父上帝幫助咱佇今仔這個禮拜，什麼叫做分別為聖？就是回歸正確、正確、貨真價實、100%正確聖經所講的話。所以，咱咧讀聖經，咱咧分享聖經，咱咧領受聖經，咱期待就是會當聽一個貨真價實。聖經真正是按呢講，啊，我願意真正按呢生活。求天父上帝幫助咱。聖經彼得耶穌的學生按怎聽耶穌所講？所以耶穌講：我為著恁的緣故，家己分別做聖。彼得就聽著這句話，伊講：我所跟隨耶穌是聖的，伊的天父上帝是聖的，所以我嘛愛按怎追求聖潔的生活。願天父上帝幫助咱做決志，佇咱的一生的中間，毋是為著別人，是咱心中歡喜甘願。咱講，我就是欲做這種的人，毋免別人共我交代，我就是欲做這種的人。求天父上帝幫助咱佇今仔這個禮拜，分別做聖有三個真要緊的態度。第一，上帝你做主，主權的轉移。上帝你講準算，你所講的話就是聖。佇外面社會所聽的智慧是俗，聖佮俗愛好好對話。因為上帝對台灣的文化講話，聖潔是會當予人明白文化伊蘊藏的對佮毋對。文化毋是絕對攏毋對，文明嘛毋是絕對攏歹。所以對西方來到台灣的教會，敢有佮歐洲仝款？某一個程度仝款，但是嘛有無仝款。願天父上帝幫助咱，咱無親像猶太人的會堂會堂，咱嘛無親像天主教彼種的禮拜堂遐爾啊遐爾華麗。但是咱因為佮耶穌基督，跟隨耶穌基督。所以無論啥物種教會攏很像，很相像。無論啥物種教會攏相像。第二個目的就是，咱的人生會有改變。分別做聖了的人生，咱的人生價值觀念是為啥物來活？耶穌講：人若賺得全世界，卻賠上了生命，有什麼利益呢？對今仔日開始，咱的人生毋是干焦為著糊糊口。食會當一頓食飽的能力，對今仔日開始，咱的人生是為著有一種亮麗的征戰，亮麗的神的使命。求天父上帝幫助咱，最後分別為聖的意思，就是對今仔日的我，無閣再是我。恁會記這句話無？閣落去按怎講？乃是耶穌基督踮佇我內面咧活。分別為聖的意思，就是對今仔日上帝的性情、上帝的榮耀，主耶穌基督伊會閣我的靈踮佇我的內面，所以我活出信望愛。聽講道是為著欲活出來，毋是欲做參考，毋是欲做理論。求天父上帝幫助咱。除了耶穌以外，咱無別條路。這個 Tim Berry 這個牧師，伊雖然從來毋捌用伊的話來指責。遮伊的邊仔無仝款理論的人，但是當這個人講了𪜶的主張了後，伊會用引導的方式，也拋出一些問題，予少年人予伊的朋友，會當去思考講伊的問題原來有另外一個面向。你知影這個方法無？這叫做對話。當我有我的主張，但是若我的老師將無仝款的想法拋出來，伊無否定我的想法，伊引導我。我真愛這種的老師，我嘛共上帝禱講，主你賞賜我能力，予我有能力佮伊仝款。他能包容很多不一樣的年輕人，但是伊無放棄對這年輕人講誠實話、講貨真價實的真理。兄弟姊妹，咱攏無親像遮爾偉大的老師，但是我們可以做一個很簡單過生活的人，就是照着上帝的話。很簡單，實實在在，是就講是，毋是就講毋是。求天父上帝幫助咱。第二，我欲共咱講，你的家庭、教會、神學院，攏需要這種的改變。吼，無論是你的家庭，無論是咱的教會，無論是神學院，攏需要分別做聖，返璞歸真。佇神學院咧教冊的老師，有時嘛會失覺察，雖然𪜶的神學的學歷攏足懸，但是神學院的老師嘛有彼種不可思議的人生中間的兄弟姊妹，那不是特例，那是人性的必然。為什麼？我老師從古早啦，𪜶的前輩就留落來。人佇人生三項事頂懸，絕對的權力、絕對腐敗，你捌聽過無？絕對的權力、絕對的腐敗，有無？較𠢕讀冊的人，面對三項代誌：情慾、金錢、佮名聲地位、權力慾望，這三項代誌，有幾个人抵擋著誘惑？兄弟姊妹，無人。但是靠著那加給我力量，這就是這个信仰的秘奧妙啦。無人會當贏過這三个引誘，但是若有上帝聖神佇我的內底，我就有能力。呀，這咱就是信這種的能力，咱就是信這種的道理，咱就是相信講，當我猶未受著引誘的時陣，上帝的聖神耶穌的寶血，就共我保護著咧。所以有時我會跋倒，但是我無跋倒，毋是我𠢕，是因為上帝共咱保護。也這你需要，我嘛需要這種的上帝，會當保護咱，會當引帶咱的囡仔。願天父上帝幫贊，耶穌為著𪜶的學生祈禱講：你們活在這世界上，但卻不屬於這世界上。也再講予你的囡仔聽，你嘛愛按呢用你的生活講予你的囡仔聽。有一個笑話啦，教會吼有一個家庭啊，伊的囡仔問𪜶爸爸講：爸爸，你按呢遮爾無閒啊，定定共我講，你攏咧為著家庭的將來的幸福，攏咧應酬，吼。爸爸，什麼叫做應酬？吼啊，伊的爸爸就共伊回答講：應酬就是你無願意做的人，但是你無願意做的的代誌，但是你不得不，你不得去做。所以禮拜日透早，爸爸媽媽共伊囡仔穿衫穿好好勢，欲送伊去彼个教會上主日學。彼个囡仔共爸爸媽媽再見講：爸爸媽媽，我欲來應酬。遐這，毋茫咱無用按呢陪咱的囡仔，咱愛予咱的囡仔歡歡喜對外面的教會門口跳入來，因為伊感覺去教會是一个快樂的代誌。主祝福咱，快快樂樂過咱的一生。我深深相信，我嘛深深經歷，咱的上帝是這種的上帝。上帝幫助咱，咱無屬這世間，親像耶穌無屬這世間。也這意識著你是寶貝，意識著你是基督徒，意識著你是耶穌用伊的生命所換來寶貝的學生。咱做伙來祈禱，主幫助阮分別做聖，返璞歸真。主幫助阮分別做聖，歸入上帝你的聖尊名。主幫助阮分別做聖，意識著阮的生命可貴，意識著阮已經予主耶穌所揀做你寶貝囝。阮感謝你，祈禱我靠耶穌的聖名，阿門。